ప్రభుజీ మీరు మ్యూట్ లో ఉన్నారు ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతీత్యమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారీ. గోపీజన వల్లభ గిరివరదారి. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరా వనచారి. యమునా తీరా వనచారి. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ. సో ఈరోజు భాగవత పారాయణ కార్యక్రమానికి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ భాగవత పారాయణ కార్యక్రమంలో శ్రీమద్ భాగవతంలోని 3వ స్కందమైనటువంటి అందులో 15వ అధ్యాయము భగవద్ధామ వర్ణనము గురించి చూస్తూ ఉన్నటువంటి సందర్భము. సో మనము అక్కడ ఆ భగవద్ధామ వర్ణన గురించి బ్రహ్మ దేవతలతో తెలియచేస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నాము. ఆ భగవద్ధామ వర్ణనను శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి వ్యాఖ్యానంతో మనం చూస్తూ ఉన్నటువంటి అంశాలు. సో ఇంతకుముందు క్లాసులో ఆ భగవద్ధామమునందు ఉండేటువంటి ఆ జనులు ఏ విధంగా అంటే భగవద్ధామం ఏ విధంగా ఉంటుంది అంటే ఆ వైకుంఠ లోకంలో ఉండేటువంటి అక్కడ అనేకమైనటువంటి పరమ మంగళకరమైనటువంటి వనాలు ఉన్నాయని, ఆ వనాలలో ఉండేటువంటి వృక్షాలన్నీ కూడా కల్ప తరువులు అని. సో అక్కడ వైకుంఠ లోకంలో ఉండేటువంటి ప్రతిదీ కూడా ఆధ్యాత్మికము, మూర్తివంతము అంటే రూపసహితము ఉన్నవి అనేటువంటిది చెప్తూ అక్కడ ఉండేటువంటి ఆ వృక్షములు అన్ని కూడా అన్ని ఋతువుల యందు ఫల పుష్పభరితమై ఉంటాయి అనేటువంటి అంశాన్ని చూసాము. సో అలాగే ఇక అక్కడ ఆ వైకుంఠ వాసులు ఆ భగవంతుణ్ణి కీర్తించడానికి, ఆ భగవంతుని సేవలో నిమగ్నం అవ్వడానికి వారి వారి యొక్క భార్యలతో కూడిన వారై విమానాల యందు పయనిస్తూ ఉండేటువంటి ఆ అంశాన్ని కూడా అంతకుముందు క్లాసులో చూసినటువంటిది. సో చెప్తారాయన బ్రహ్మ దేవతలతో ఆ వైకుంఠ వాసులు వారి యొక్క భార్యలతో కూడినటువంటి వారై ఆ విమానాల యందు పయనించుచు ఆ పరమ పవిత్రమైనటువంటి భగవంతుని యొక్క నామాలను, గుణాలను, ఆయన యొక్క కర్మలను నిరంతరం గానం చేస్తూ ఉంటుంటారు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉంటారు. అయితే వారు ఆ విధంగా గానం చేస్తూ ఉన్నటువంటి సందర్భంలో వారు ఆ భగవన్ మహిమలను గురించి గానం చేస్తూ ఉన్నటువంటి సందర్భంలో
అక్కడ ఉండేటువంటి ఆ లోకంలో ఉండేటువంటి ఆ భగవద్ధామంలో ఉన్నటువంటి ఆ మొక్కలు, ముఖ్యంగా ఆయన తెలియచేసినటువంటివి ఆ మాధవి పుష్పములు ఎంతో సుగంధమయంగా వికసించి ఆ మధుభరితంగా అవి వికసిస్తూ ఉంటాయి. మరి అటువంటి ఆ సుగంధభరితము, మధుభరితము అయినటువంటి ఆ సుగంధమయము, మధుభరితము అయినటువంటి ఆ వాసనలను కూడా ఆ వైకుంఠలోక వాసులు వాటిని ఆస్వాదించకుండా భగవంతుని యొక్క సేవలో నిమగ్నమై ఉంటారు అనేటువంటి అంశాన్ని, అంటే అక్కడ నిజానికి అక్కడ వైకుంఠంలో ఆ ఇంద్రియ భోగము అనేటువంటి ప్రశ్నయే ఉదయించదు అనేటువంటి అంశం అక్కడ. సో ఈ భౌతిక ప్రపంచానికి భిన్నంగా అక్కడ ఉండేటువంటి వారందరూ కూడా ఆధ్యాత్మికంగా భగవంతుని యొక్క సేవను లోనే నిమగ్నమై ఉంటారు. ఆ భగవంతుని సేవలో నిమగ్నమై ఉన్నటువంటి వారికి ఏ విధమైనటువంటి ఇంద్రియ సుఖాలు కూడా వారికి అవి ఆలోచన రాదు, వాటి గురించి ఆలోచించరు అనేటువంటి విషయాన్ని, అవి వారికి అడ్డంకులుగా కూడా భావిస్తారు అనేటువంటి చెప్తారు. ఎందుకంటే ఆ వికసించుతున్నటువంటి పుష్పాల యొక్క సుగంధ వాసన అవి సుఖప్రదమే అయినప్పటికీ కూడా అది ఇంద్రియ భోగముకై ఉన్నది కనుక ఆ వైకుంఠ వాసులు హరిసేవకే ప్రాధాన్యం ఇవ్వడం చేత వారు ఇక ఆ దివ్యమైనటువంటి కృష్ణ సేవలో నిమగ్నమై దివ్యానందాన్ని పొందుతూ ఆ తాత్కాలికమైన అంటే ఇతరమైనటువంటి వాటి ఇంద్రియ భోగ వాంఛల నుండి బయటపడతారు. సో అవన్నీ కూడా తుచ్చమైనవిగా భావిస్తారు. అది ఆధ్యాత్మిక లోకంలో ఉండేటువంటి ఆ జీవుల యొక్క విధానాన్ని మనము అక్కడ తెలుసుకున్నట్టు, అంటే ఆ ఆధ్యాత్మిక లోకంలో ఉండేటువంటి మానవుల విధానం గురించి అక్కడ, అంటే ఆ ఉండేటువంటి మనుషుల గురించి అక్కడ పురుషుల గురించి తెలుసుకున్నటువంటి అంశం. సో ఇక ఈరోజు మళ్ళీ మనము ఇక 18వ శ్లోకం గురించి, శ్లోకంలో బ్రహ్మ చెప్తూ ఉన్నటువంటి ఆ దేవతలకు చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే ఇక్కడ 18వ శ్లోకము ఈ విధంగా చెప్తూ ఉన్నటువంటి అంశం. పారావతాన్యభృత సారస చక్రవాక దాత్యూహ హంస సుఖతిత్తిరి బర్హిణాం యః కోలాహలో విరమతే చిరమాత్రముచ్చై భృంగాదిపే హరికథామివ గాయమానే. సో ఇక్కడ ఈ శ్లోకంలో బ్రహ్మ చెప్తూ ఉన్నటువంటి అంశము పారావత. ఇక్కడ పారావత అంటే పావురములు, అన్యభృత అంటే కోయిలలు, సారస అంటే కొంగలు, చక్రవాక చక్రవాకములు అనే పక్షులు, దాత్యోతహ అంటే చాతకములు, హంసలు, సుఖ అంటే రామచిలుకలు, తిత్తిరి అంటే తిత్తిరి పక్షులు, బర్హినాం అంటే నెమళ్ళు, యహ ఏదైతే కోలాహల ఇక్కడ చెప్తున్నారు కోలాహలో అంటే ఆ కోలాహలం అంటే అవన్నీ గుంపులుగా ఉండి వాటి కోలాహలంగా మనం జన కోలాహలం అంటే మానవులందరూ కూడా ఒకసారి ఎక్కువగా కూడి ఉన్నట్లయితే ఆ కోలాహలం. సో ఆ పక్షులన్నీ కూడా ఆ కోలాహలాలుగా కలిసి అక్కడ ఉండేటువంటి ఆ సందర్భంలో ఇక్కడ విరమతే అంటే ఆగిపోతుంది, వాటి యొక్క కోలాహలాలు ఆగిపోతాయట. అచిరమాత్రం అంటే కొంతకాలం, పూర్తిగా కాదు కొంతకాలం అవి ఆపేస్తాయట. ఎందుకంటే ఉచ్చై అంటే ఉచ్చై స్వరంతో అంటే గొప్ప అంటే గంభీరమైనటువంటి స్వరంతో, ఉచ్చై భృంగాదిపే అంటే ఆ భృంగాది పే అంటే భృంగరాజు అంటే ఆ హనీ బీన్, కింగ్ ఆఫ్ హనీ బీన్ ఏదైతే ఉందో ఆ భృంగరాజు అనేటువంటి ఆ ఈగ ఏదైతే ఉందో అది హరికథను ఇవ అంటే వలే గాయమానే గానము చేయునప్పుడు. సో ఇక్కడ చెప్తున్నారు పారావతాన్యభృత సారస చక్రవాక దాత్యూహ హంస సుఖతిత్తిరి బర్హిణాం యః కోలాహలో విరమతే అచిరమాత్ర ముచ్చై భృంగాధిపే హరికథామివ గాయమానే. సో
ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భావం, దీనికి ట్రాన్స్లేషన్ చూసినట్లయితే ఆయన ఇక్కడ బ్రహ్మ, ఎందుకంటే బ్రహ్మ దేవతలతో అంతకుముందు శ్లోకంలో అక్కడ ఉండేటువంటి పురుషులు ఏ విధంగా భగవంతుని యొక్క సేవలో నిమగ్నమవుతూ ఉన్నారో అనేటువంటి అంశాన్ని తెలియచేస్తూ ఈ శ్లోకంలో ఇంకా మరికొంత వైకుంఠ లోకంలో జరిగేటువంటి వైకుంఠ లోకంలో ఉండేటువంటి ఆధ్యాత్మిక సేవనాన్ని గురించి చెప్తూ ఉన్నారు బ్రహ్మ. సో ఏంటి అంట ఇక్కడ చెప్తున్నటువంటిది, ఆయన చెప్తున్నాడు వైకుంఠ లోకం గురించి ఇంకా ఆయన యొక్క ఆ స్వభావాన్ని వర్ణిస్తూ ఉన్నారు. వర్ణిస్తూ ఆయన అంటున్నాడు, భృంగరాజు, సో కింగ్ బీన్ ఏదైతే ఉందో ఆ భృంగరాజు ఉచ్చైస్వరమున, అంటే చాలా గట్టిగా గొప్ప స్వరంతో, గొప్ప ఉచ్చై అంటే గొప్ప, ఇక్కడ గొప్ప స్వరమున ఆ హరికథను గానం చేయుచున్నప్పుడు పావురములు, కోయిలలు, కొంగలు, చక్రవాకములు, హంసలు, చిలుకలు, తిత్తిరి పక్షులు, నెమళ్ళు మొదలగు పక్షులు కోలాహలము, ఆ పక్షుల యొక్క కోలాహలం ఏదైతే ఉందో అది కొంత తడవు అంటే కొంతకాలము నిలిసిపోవును. భగవన్ మహిమలను శ్రవణం చేయుటకై ఆ దివ్య పక్షి జాలము తమ గానమును ఆపివేయును అని చెప్తున్నారు. సో అంటే ఇక్కడ ఆ ఆధ్యాత్మిక లోకంలో అన్ని కూడా, అంటే ఇప్పుడు పక్షుల గురించి జరుగుతున్నటువంటి, పక్షుల చేసేటువంటి ఆ కృష్ణ భక్తి సేవ, కృష్ణ చైతన్యాన్ని గురించి ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది అంశం. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యాన్ని చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో శ్రీల ప్రభుపాద్ కి జై. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకానికి వారు చెప్తూ ఉన్నటువంటి అంశము. సో ఏంటి ఇక్కడ ఇది, పారాహతాన్యభృత సారస చక్రవాక దాత్యూహ హంస సుఖతిత్తిరి బర్హినాం యః కోలాహల విరమతే అచిరమాత్రముచ్చై భృంగాదిపే హరికథామివ గాయమానే. సో ఆ భృంగరాజు గొప్ప స్వరంతో ఆ హరి, ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క ఆ కథను, ఆయన యొక్క లీలలను గానం చేస్తూ ఉన్నప్పుడు, సో అక్కడ ఉన్నటువంటి ఆ ఆధ్యాత్మిక లోకంలో అన్ని జీవులు కూడా ఆధ్యాత్మికమని చెప్పాం. అన్ని రకాల వాటి మధ్య ఎటువంటి భేదం లేదు, అన్ని కూడా ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమయ్యి ఉండేటువంటివి అని చెప్తున్నాం. వాటి మధ్య అన్ని కూడా చైతన్యవంతమైనటువంటివి. సో కాబట్టి ఆ ఆధ్యాత్మిక లోకంలో ఉండేటువంటి పక్షులు ఏవైతే ఉన్నాయో ఇతర లోకంలో ఉండేటువంటి వాసులకు ఎటువంటి భేదం లేదు అని చెప్తారు. సో మనకి శ్రీకృష్ణ భగవానుడు భగవద్గీత చెప్తారు, ఈ భౌతిక జగత్ అశ్వత్థ వృక్షంతో పోల్చబడింది అని చెప్తారు. సో దీని యొక్క వేర్లు పై భాగంగా ఉండి శాఖలు క్రింది భాగంగా ఉంటాయి అనేటువంటి విషయము చెప్తూ ఉన్నటువంటి, అంటే ఆ ఆధ్యాత్మిక లోకం యొక్క ప్రతిబింబము ఒక నీటి తటం దగ్గర ఉండి ఆ నీటి ఒడ్డున ఉండేటువంటి చెట్టు ఎలాగైతే నీటిలో మనకి దాని యొక్క ప్రతిబింబం రివర్స్ గా ఎలాగైతే కనిపిస్తుందో ఈ భౌతిక జగత్తు కూడా ఆధ్యాత్మిక లోకంలో ఉండేటువంటిది. సో కాబట్టి
ఇక్కడ మనం ఈ భౌతిక ప్రపంచంలో ఏవైతే జీవులన్నీ చూస్తూ ఉన్నామో అదే మాదిరిగా అక్కడ ఉండేటువంటి జీవులు కూడా, అక్కడ ఉండేటువంటి పక్షులకు, ఇక్కడ ఈ లోకంలో ఇతర లోకాలలో ఉండేటువంటి పక్షులకు నడుమ భేదం లేదు అని చెప్తున్నారు. అంటే ఆ ఉండేటువంటి పక్షుల విధానాలు రకాలకు సంబంధించి చెప్తూ ఉన్నారు. కానీ అక్కడ ఉండేటువంటివన్నీ కూడా ఆధ్యాత్మికంగా పరిపూర్ణమైనటువంటివి, భగవంతుని సేవలోనే నిమగ్నమై ఉండేటువంటివి, ఎటువంటి అసూయ లేకుండా లేనటువంటివి. సో కాబట్టి అక్కడ చెప్తూ ఉన్నారు ఆయన శ్రీల ప్రభుపాదుల వారు మనకి. అటువంటి ఆ భృంగరాజు గొప్ప స్వరంతో ఆ హరికథను గానం చేస్తూ ఉన్నటువంటి సందర్భంలో, మరి వాస్తవానికి మనం చూస్తే ఆ ఈగల యొక్క శబ్దం, అవి చేసేటువంటి స్వరం, ఇతర పక్షులు అక్కడ ఉన్నటువంటివి ఏంటి, చక్రవాకాలు ఉన్నవి, హంసలు ఉన్నవి, రామచిలుకలు ఉన్నవి అంటున్నారు, నెమళ్ళున్నాయి, కోయిలలు ఉన్నవి. కోయిల గానం ఎంతో మాధుర్యంగా ఉంటుంది. అయినప్పటికీ కూడా ఆ భృంగరాజు ఇక్కడ మనము ముఖ్యంగా తెలుసుకోవలసినటువంటి అంశము, సో మనమే ఎంతో గొప్ప అనేటువంటి భావన కాకుండా ఇతర భక్తుల పట్ల ఎటువంటి అసూయను కలిగి ఉండవద్దు అనేటువంటి విషయాన్ని మనం ఇక్కడ ముఖ్యంగా, సో ఎందుకంటే ఇక్కడ చెప్తున్నారు ఎంతో గొప్పగా గానం చేయగలిగేటువంటి కోయిలు ఉన్నవి, అక్కడ చక్రవాకాలు ఉన్నవి, హంసలు ఉన్నవి, చిలుకలు ఉన్నవి, నెమళ్ళు ఉన్నవి. అవన్నీ కూడా ఎంతో కోలాహలంగా గానం చేస్తూ ఉంటుంటాయి. కానీ ఆ భృంగరాజు కింగ్ ఆఫ్ బీన్ ఏదైతే ఉందో అది చేస్తూ ఉన్నటువంటి ఆ గొప్ప స్వరంతో దాని యొక్క హరికథను గానం చేస్తూ ఉన్నప్పుడు మిగిలిన పక్షులన్నీ కూడా, అక్కడ ఉండేటువంటి ఆ పక్షి జాతులన్నీ కూడా దివ్యమైనటువంటివి అయినప్పటికీ కూడా కొంత సమయము వాటి యొక్క కోలాహలాన్ని ఆపివేసి అవి ఆ భృంగరాజు చేస్తూ ఉన్నటువంటి హరికథను వినడానికి, శ్రవణం ఇక్కడ మనకి నవవిధ భక్తి మార్గాలలో శ్రవణం, సో మరి ఆ హరికథను శ్రవణం చేయడానికి అవి ఆసక్తితో అవి చేస్తూ ఉన్నటువంటి కోలాహలాన్ని కూడా ఆపివేస్తాయని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు చెప్తున్నటువంటిది, అచ్చట ఉండేటువంటి పక్షులకు ఇతర లోకం ఉండేటువంటి పక్షులకు నడుమ ఎటువంటి భేదము లేదు అనేటువంటి విషయాన్ని ఆయన మనకి తెలియచేస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, ఆధ్యాత్మిక ఆకాశమునందు ఆ అందలి అక్కడ స్థితి ఎట్టిదంటే ప్రతిదియు ఆధ్యాత్మికమే, వైవిధ్య పూర్ణమే అయి ఉండును. అంటే ఇక్కడ ఆధ్యాత్మిక వైవిధ్యము అంటే ప్రతిదీ కూడా చైతన్యవంతమే అయినది. అంటే అక్కడ ఉండేటువంటి పక్షులు వేరుగా కనిపించవచ్చు, వృక్షాలు వేరుగా కనిపించవచ్చు, నేల వేరుగా ఉండొచ్చు, పురుషులు వేరుగా ఉండవచ్చు. అవి కనిపించినప్పటికీ కూడా, వైవిధ్యంగా ఉన్నప్పటికీ కూడా అంతా ఒకటే. అంటే ఆ ప్రతిదీ కూడా ఆ భగవంతుని యొక్క చైతన్యంలో, భగవంతుని తత్వాన్ని తెలిసినటువంటి భగవంతుని కీర్తించడంలోనే నిమగ్నమై ఉంటాయి అని చెప్తారు. సో అంటే ఆ చేతన రహితమైనటువంటిది ఏది కూడా ఉండదు అని చెప్తారు. ఈ భౌతిక ప్రపంచంలో మనం చూస్తాం, నేల, రాళ్ళు ఇవన్నీ చూస్తే చేతన రహితంగా ఉంది, భౌతిక పదార్థం అని చెప్తాం. అలాగే వృక్షాలుగా ఉన్నప్పుడు, జంతువులుగా ఉన్నప్పుడు, మానవులుగా ఉన్నప్పుడు చైతన్యం డిఫరెంట్ గా ఉంటుంది ఈ భౌతిక ప్రపంచంలో. సో అక్కడ ఉండేటువంటిది ప్రతిదీ కూడా ఆధ్యాత్మికమే, వైవిధ్యపూర్ణమే అయి ఉంటుంది అని చెప్తున్నారు. అంటే ఆ వైవిధ్యపూర్ణం ప్రతి దానిలో కూడా అక్కడ ఉండేటువంటి, అంటే పురుషులైనా, జంతువులైనా, వృక్షాలైనా, నేల, రాళ్ళు ఏదైనా అన్ని కూడా చైతన్యవంతమై ఉంటుంది, ఆ భగవంతుని యొక్క చేతనంలోనే ఉంటుంది అని చెప్తున్నారు. సో ఏది కూడా చేతన రహితంగా ఉండదు అని చెప్తున్నారు. సో అంటే ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, అక్కడ ఉండేటువంటి వృక్షాలు కానివ్వండి, అక్కడ ఉండేటువంటి స్థలము కానివ్వండి, అక్కడ ఉండేటువంటి మొక్కలు, అక్కడ ఉండేటువంటి పుష్పాలు, పక్షులు, జంతువులు అన్నియును కూడా ఆ కృష్ణ భక్తి భావనా స్థితి ఎందే ఉంటాయి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. మరి ఇంకా చెప్తూ ఉన్నటువంటి అంశం శ్రీల ప్రభుపాదుల వారు, ఆ వైకుంఠ లోకంలో ఉండేటువంటి ప్రత్యేకమైనటువంటి లక్షణం ఏమిటంటే అక్కడ ఈ సెన్స్ గ్రాటిఫికేషన్ అనేటువంటిది ఉండదు, ఇంద్రియ భోగం అనేటువంటి ప్రశ్నే ఉండదు అనేటువంటి విషయం చెప్తున్నారు. సో కనుకనే అంతకుముందు మనము
శ్లోకంలో తెలుసుకున్నట్లుగా పురుషులు వారు ఆ భగవంతుని గురించి గానం చేస్తూ ఉన్నప్పుడు వారి యొక్క స్త్రీలతో కలిసి వారు విహరిస్తూ ఆ విహారంలో కూడా వాళ్ళు చేసేదేంది భగవంతుని గురించినటువంటి గానమే చేస్తూ ఉన్నారు. మరి అటువంటి సమయంలో కూడా వారికి మాధవీ పుష్పాలు ఎంతో మధురిమతో సుగంధమయంగా ఇవి వాసనలను వెదజల్లుతూ ఉన్నా కానీ వాటికి వారు అట్రాక్ట్ అవ్వరు. అవి ఇంకా డిస్టర్బెన్స్ గా భగవంతుని యొక్క సేవలో అవి ఆటంకం కలిగిస్తున్నట్లుగా భావించేటువంటి వాళ్ళు. సో ఇక ఇక్కడ ఈ మనకి ఇతర జీవుల గురించి చెప్తూ ఇక్కడ చెప్తున్నటువంటి అంశం ఏంటంటే, మనము ఈ భౌతిక ప్రపంచంలో గాడిద కూడా తన గాన మాధుర్యమని ఆస్వాదించాలని అని చూస్తూ ఉంటుంటుంది కదా. సో కనుకనే ఏదైనా మనం ఉన్నాం అనుకోండి, మన యొక్క గొప్పతనాన్ని మనం గురించి ఆలోచన చేస్తూ ఉంటాం ఈ భౌతిక ప్రపంచంలో. కానీ ఆధ్యాత్మిక జగత్తులో ఉండేటువంటివి అవి ఆ భృంగరాజు హరికథ గానం చేస్తూ ఉంటే ఇవన్నీ కూడా వాటి యొక్క కోలాహలాన్ని ఆపివేసి చాలా శ్రద్ధతో ఆ భగవంతుని యొక్క లీలలను వినడానికి, శ్రవణం చేయడానికి ఇష్టపడతాయని చెప్తున్నారు. ఆయన చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు ముఖ్యంగా ఇక్కడ చెప్తున్నారు, భౌతిక జగత్తునందు గాడిద కూడా తన గాన మధురమచే ఆస్వాదించబడుతుంది, కానీ ఆ వైకుంఠములందు మాత్రము నెమలి, ఎంతో సుందరంగా గానం చేయగలిగేటువంటి, నాట్యం చేయగలిగేటువంటి నెమలి, చక్రవాకము, సుందరంగా గానం చేయగలిగేటువంటి కోకిల వంటి పక్షులు ఆ భృంగరాజు చేస్తూ ఉన్నటువంటి ఆ హరినామ కీర్తనను వినడానికే ప్రాధాన్యతను వసుగును అనేటువంటి చెప్తున్నారు. సో అంటే ఆ భృంగరాజు చేస్తూ ఉన్నటువంటి హరినామాన్ని ఆ శ్రద్ధతో వినడానికి ఎంతో ఆతృతతో అవి జరుపుతూ ఉన్నటువంటి కోలాహలానంతా కూడా మానివేసి ఆ కీర్తనని వినడానికి ప్రాధాన్యతను ఇస్తూ ఉన్నాయి అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి శ్రవణ కీర్తనములతో ఆరంభమయ్యేటువంటి భక్తి యోగ నియమములు వైకుంఠ లోకమున అతి ప్రధానమయ్యుండును. సో మనకి శ్రీల రూప గోస్వాములు వారు చెప్తూ ఉంటారు. సో మొదటగా మనం భక్తి విధానంలో వృద్ధి చెందడానికి మొదట శ్రవణ విధానం అంటే ఆ భగవంతుని యొక్క లీలలను వినడము, ఆ భగవంతుని యొక్క మహిమలను కీర్తించడము, సో చేయడం ద్వారానే భక్తి ప్రారంభ దశలో నియమాలను పాటిస్తూ ఆచార్యుల నుండి, ప్రామాణికమైనటువంటి ఆచార్యుల నుండి శ్రవణం చేయడము, ఆ శ్రవణం చేసినటువంటి వాటిని కీర్తించడము. సో ఆ విధంగా చేయడం వల్లనే భక్తి ప్రారంభమవుతూ ఉంటుంది. సో ఇక్కడ ఆయన చెప్తున్నట్టు శ్రవణ కీర్తనములతో ప్రారంభమయ్యేటువంటి ఆ భక్తి యోగ నియమములు వైకుంఠ లోకమున అతి ప్రధానమై ఉంటాయి అని చెప్తున్నారు. అంటే సో అక్కడ ఉండేటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యొక్క లీలలను ఇతరులు అంటే చేస్తూ ఉన్నట్లయితే, కథను గానం చేస్తూ ఉన్నట్లయితే వినడానికి ప్రయత్నం చేస్తాయి. ఆ తర్వాత అవి కూడా స్వతహాగా ఆ జీవులన్నీ కూడా కీర్తిస్తూ ఉంటాయి. ఆ భగవంతుని యొక్క లీలలను, నామాన్ని, గుణాలను కీర్తిస్తూ ఉంటాయి. ఆ విధంగానే అక్కడ ఆ యోగాన్ని అంటే భక్తి యోగ నియమములు ఆ వైకుంఠ లోకంలో అతి ప్రధానమై ఉంటాయి అని చెప్తారు. అంటే అన్ని జీవులు కూడా ఆధ్యాత్మికమే అయినవి, కృష్ణ చైతన్యంలోనే ఉండి ప్రతిదీ కూడా ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉండి ఆ విధంగా అవి శ్రవణ కీర్తనాదులతో సో వైకుంఠ లోకాలన్నీ కూడా అతి ప్రధానమై ఉన్నవి అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇంకా మనకి 19వ శ్లోకంలో బ్రహ్మ ఇంకా తెలియచేస్తూ ఉన్నటువంటి అంశము, దేవతలతో తెలియచేస్తూ ఉన్నటువంటి అంశము, మందార కుంద కురవోత్పల చంపకార్ణ పున్నాఘ నాగవకులాంభుజ పారిజాతాః గంధేర్చితే తులసికాభరణేన తస్యా యస్మిన్ స్తప
సుమనసో బహుమానయంతి. సో ఇంకా ఆ వైకుంఠ లోకంలో జరిగేటువంటి ఆ సుందరమైనటువంటి కీర్తనలు, ఆధ్యాత్మికమైనటువంటి విషయాలను ఆ బ్రహ్మ దేవతలతో ఇంకా తెలియచేస్తున్నాడు. ఆ భగవద్ధామ వర్ణన ఇంకా మరికొంత వివరణ ఇస్తూ చెప్తున్నాడు ఆయన. మందార కుంద కురవోత్పల చంపకార్ణ పున్నాఘ నాఘవకులాంబుజ పారిజాతాః గంధేర్చితో తులసికాభరణేన తస్యా యస్మిన్ తప సుమనసో బహుమానయంతి. సో ఆయన ఇంకా చెప్తున్నారు, బ్రహ్మ ఆ దేవతలతో చెప్తున్నటువంటి సందర్భంలో మందారము, కుందము, కురువకము, ఉత్పలము, చంపకము, అర్ణము, పున్నాగము, నాగకేసరము, వకులము, పద్మము, పారిజాతము వంటి పూల చెట్లు. సో అక్కడ ఇక మనకి పురుషులు చేసేటువంటి భగవత్ సేవను తెలియచేసిన తర్వాత జంతువులు చేసేటువంటి భగవత్ సేవను తెలియచేసిన తర్వాత ఇక ఆ వృక్ష జీవుల గురించి చెప్తున్నారు ఈ శ్లోకం. మందారము, కుందము, కురువకము, ఉత్పలము, చంపకము, అర్ణము, పున్నాగము, నాగకేసరము, వకులము, పద్మము, పారిజాతము వంటి పూల చెట్లు దివ్య సుగంధమయములే అయినను తులసి కావించడి తపస్సును అవి ఎరిగియుండెను అని చెప్తున్నారు. భగవానుడు తులసికి ప్రత్యేకమైనటువంటి ఆధిక్యమును వసుగుటయే అందులకు కారణము. సో ఇక్కడ మనకి ఆ తులసి సాధారణంగా చూసినట్లయితే ఇతర మొక్కలతో పోల్చినప్పుడు, ఇతర మందారం కానివ్వండి, కుందము కానివ్వండి, కురువకము, ఉత్పలకము, చంపకము, ఆ పున్నాగము, నాగకేసరకము, తర్వాత వకులము, పద్మము, పారిజాతము, అటువంటి పూల చెట్లన్నీ కూడా అక్కడ ఉన్నవి. ఆ లోకంలో ఎలాగైతే మన ఈ భౌతిక ప్రపంచంలో ఉన్నవో అవి కూడా అక్కడ ఉండేటువంటివి. అయితే ఇవన్నీ కూడా ఎంతో ఎంతో దివ్య సుగంధమయములు అయినటువంటివి. కానీ తులసి సాధారణ వాటితో పోల్చినట్లయితే తులసి ఆ సుగంధ భరితంగా ఉండేటువంటిది కాదు. అయినప్పటికీ కూడా భగవానుడు తులసికి ఇచ్చినటువంటి ప్రత్యేకతను చూసి అవన్నీ కూడా అక్కడ ఆ తులసి యొక్క ప్రాధాన్యతను, తులసికి ఉండేటువంటి, తులసి మహారాణికి ఉండేటువంటి ప్రాధాన్యతను ఎరిగి అవన్నీ కూడా, సో ఆ తులసి మహారాణి ప్రాధాన్యతకు అసూయ పడకుండా అవి ఆ భగవంతుడు ఇచ్చినటువంటి ప్రాధాన్యతను అనుసరించి, సో ఆ భగవంతుని యొక్క సేవలో తులసి ఏ విధంగా తరిస్తుందో దాన్ని చూసి ఇవన్నీ ఆనందిస్తూ ఉన్నాయి తప్ప ఎటువంటి అసూయ పడడం లేదు, ఎటువంటి జలసికి గురి కావడం లేదు అనేటువంటి అంశాన్ని ఇక్కడ మనకు తెలియచేస్తున్నటువంటి, ముఖ్యంగా ఈ శ్లోకం నుండి మనం తెలుసుకోవలసినటువంటి భక్తుల యొక్క సాంగత్వంలో. ఎందుకంటే మనం ముఖ్యంగా ఈ భౌతిక ప్రపంచంలో ఈ అసూయ, జలసి అనేటువంటి వీటి ద్వారానే జీవుడు ఎంతో ఎంతో పతనం చెందుతూ ఉంటాడు. ముఖ్యంగా ఆ వైష్ణవుల పట్ల అసూయలు ఉన్నట్లయితే అది ఇంకా ఇంకా ఈ జనన మరణ ఈ చక్రాలలో నిమగ్నం బంధించబడే విధంగా చేస్తుంది. ఒకసారి ఒక వైష్ణవుని అసూయకు పొందినట్లయితే, వైష్ణవ నింద అపరాధం చేసినట్లయితే వైష్ణవుడి ఎడ ఎన్నో కోటాను కోట్ల జన్మల వరకు మళ్ళీ ఆ భక్తి వైపుకు, భక్తిలో మనం పతనం చెందుతామంటారు. సో కనుకని ఇక్కడ నేర్చుకోవలసినటువంటి, అంటే ఆ భగవద్ధామ వర్ణనను వర్ణిస్తున్నాము అనేటువంటి దానిలో ఆ వర్ణనలో మనం అనువర్తించుకోవలసినటువంటి అంశం ఏంటంటే, ఇక్కడ భక్తులు ఎవరైనా గురువులు కానీ వారికి ఎక్కువ ప్రాధాన్యత ఇస్తూ ఉన్నారనుకోండి, సో ఆ అంశంలో అసూయ పడకూడదు అనేటువంటి విషయాన్ని అర్థం చేసుకోవలసినటువంటి, అది శ్రీల ప్రభుపాదుల వారు ఎంతో చక్కగా చెప్తారు మనకి ఇక్కడ ఈ శ్లోకంలో. వారి భాష్యంలో
తెలియచేసేటువంటి అంశం. సో ఇక్కడ ఆ తులసి మహారాణి కావించేటువంటి ఆ తపస్సు, సో ఆమె ఆమె చేసేటువంటి ఆ తులసి మహారాణి యొక్క తపస్సుకు అవి ఇతర ఎంతో అసూయ పడకుండా ఎంతో దివ్య సుగంధమయములుగా ఉండేటువంటి ఆ వృక్షాలు ఏవి కూడా అసూయ పడకుండా ఆనందిస్తూ ఉండేటువంటి ఆ అంశాన్ని ఇక్కడ బ్రహ్మ దేవతలతో తెలియచేస్తూ ఉన్నటువంటి సందర్భం. సో దాన్ని శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో ఇక్కడ ఆయన చెప్తూ ఉన్నారు. ముఖ్యంగా సో ఆయన అంటున్నారు, శ్రీల ప్రభుపాదుకి జయ. తులసీ దళముల ప్రాధాన్యము ఇచ్చట స్పష్టంగా పేర్కొనబడినది అనేటువంటి విషయాన్ని చెప్తున్నారు. సో భక్తి కార్యక్రమమున తులసి మొక్క మరియు తులసీ దళముల అతి ముఖ్యమైనవి. భక్తులు అనుదినము తులసి మొక్కకు నీరు పోసి కృష్ణ సేవకై తులసీ దళములను సేకరించవలెను. ఇక్కడ చెప్తున్నట్టు అంటే ఇక్కడ ఆ తులసికి ఇవ్వబడినటువంటి ప్రాధాన్యతను ఆ గోలోక బృందావనంలో ఉండేటువంటి జీవులన్నీ కూడా యాక్సెప్ట్ చేసి అన్ని కూడా ఆ భగవంతుడు ఆ తులసికి ఇచ్చినటువంటి ప్రాధాన్యతను వసిగినటువంటివి. సో కాబట్టి భగవంతుడిని తృప్తిపరచడానికి, భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడానికి సో ఈ తులసి దళాలు, తులసి మొక్క యొక్క ప్రాముఖ్యతను తెలుసుకొని ఈ భక్తులు అనేటువంటి వాడు, వైష్ణవుడు అనేటువంటి వాడు అనుదినము కూడా ప్రతిదినము ఆ తులసి మొక్కలకు నీరు పోస్తూ ఆ భగవంతుని యొక్క సేవ కోసం ఆ తులసి దళాలను సేకరించి చేయాలి అని చెప్తూ ఉంటారు. సో ఇక్కడ మనకి ఆ భగవంతుడు అని చెప్పినటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో ఆయన చెప్తూ ఉన్నారు. ఎందుకంటే నాస్తికుడైన అంటే భగవంతుని యొక్క తత్వాన్ని, ఆ కృష్ణ చైతన్యాన్ని తెలుసుకున్నటువంటి, ఆధ్యాత్మిక అంశాలను తెలుసుకున్నటువంటి ఒక నాస్తికుడైనటువంటి స్వామి ఆ తులసి విషయంన ఈ విధంగా వ్యాఖ్యానం చేశారు అని చెప్తున్నారు. తులసి మొక్కకు చెట్టుకు నీరు పోయటం వలన లాభమేమి? దానికి బదులుగా వంగ చెట్టుకు నీరు పోయుట ఉత్తమం కదా. వంగ చెట్టుకు నీరు పోచినచో మనుజుడు కొన్ని కాయలనైనా పొందవచ్చునేమో గాని తులసి మొక్కకు అంటే తులసికి నీరు పోయటం వల్ల కలిగే ప్రయోజనమేమి అని చెప్తున్నారు అని ఒక నాస్తిక స్వామి. అంటే ఇక్కడ మనకి భౌతికమైనటువంటి విషయాలలో కూరుకుని పోయినటువంటి వాళ్ళకి, ఆధ్యాత్మిక అంశాలపైన అవగాహన లేనటువంటి వాళ్ళకి సో ఆ తులసి ప్రాధాన్యత, తులసికి ఉండేటువంటి అది ఎరగని వాడు ఈ విధంగా మాట్లాడుతున్నారని చెప్తున్నారు. ఎందుకంటే వంగ చెట్టుకు నీళ్లు పోస్తే ఏంది, మనం మన యొక్క ఇంద్రియాలను మన నాలుకను తృప్తిపరచడానికి మంచి రుచికరమైనటువంటి వంట తయారు చేసుకునేటువంటి తాత్కాలికమైనటువంటి ఆనందాన్ని గురించి ఆలోచిస్తారు నాస్తికులైనటువంటి వాళ్ళు తప్ప శాశ్వతంగా భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుని అక్కడికి ఉండేటువంటి అంశాన్ని గురించి తెలుసుకోలేడు. అందుకే వారికి ఆ ఆధ్యాత్మిక అంశాలపైన అవగాహన లేనటువంటి వారు ఆ తులసి యొక్క ప్రాధాన్యతను గాని, ఆ భగవంతుని యొక్క సేవను గాని తెలుసుకోలేరు అనేటువంటి విషయం చెప్తున్నారు. సో భక్తి యోగంతో పరిచయం లేనటువంటి అట్టి మూర్ఖ జీవులు వారి బోధనచే జనసామాన్యమునందు గొప్ప ఉపద్రవమును కలిగింతురు. మరి ఇది సాధారణమైనటువంటి అజ్ఞానులకి ఈ విషయంలో చాలా కష్టంగా అంటే ఇది అనిపిస్తుంది, వాస్తవమే అనిపిస్తుంది. సెన్స్ గ్రాటిఫికేషన్ కి అలవాటు పడినటువంటి వాళ్ళకి ఆ విషయము భక్తులు కానటువంటి వారు చెప్పేటువంటి బోధనలు అంటే ఇక్కడ మాయావాదులు బోధించేటువంటి ఆ అంశాన్ని మనము ఫాలో అయినట్లయితే అది కృష్ణ చైతన్యానికి గొప్ప ఆటంకాన్నే కలిగిస్తుంది అనేటువంటి అంశాన్ని ఆయన మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఆ తులసి మొక్కకు నీరు పోయడం వల్ల వచ్చే ప్రయోజనం ఏమిటి అని అంటున్నారు. ఎవడు భక్తి గురించి సరైనటువంటి అవగాహన లేనటువంటి వాళ్ళు. సో కాబట్టి మరి అల్పజ్ఞానులుగా ఉన్నటువంటి సామాన్య జనానికి ఏమనిపిస్తూ ఉంటుంది, నిజమే కదా అనిపిస్తుంది. సో కానీ అదే ఆధ్యాత్మిక తత్వాన్ని గురించి తెలుసుకున్నటువంటి వారికి, అదే శుద్ధ భక్తులైతే సో ఇక్కడ మనం తెలుసుకోవలసినటువంటి అంశము బృందావనంలో అక్కడ ఉన్నటువంటి జీవులన్నీ కూడా ఆ ఆధ్యాత్మిక ప్రపంచంలో పక్షులు, పువ్వులు కూడా
కృష్ణుడి సేవ చేయాలనేటువంటి స్పృహ కలిగి ఉన్నటువంటివి. కానీ ఈ భౌతిక ప్రపంచంలో ఆ స్పృహ మర్చిపోవడం వల్లనే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి వాళ్ళం. సో ఆ ఆధ్యాత్మిక ప్రపంచంలో సేవా దృక్పథం చాలా ప్రధానమైనదిగా ఉంటూ ఉంటుంది. భగవంతుని సేవ అందులోనూ. సో భగవంతుని వద్దకు తిరిగి వెళ్ళడానికి మనము ఆ ఆధ్యాత్మిక అంశాలను తెలుసుకోవడం ద్వారా మనం ఇప్పుడు ఈ విధంగా మనం తెలుసుకోవాలి, శిక్షణ పొందాలి. అంటే ఏ విధంగా వైష్ణవుడు ఉండాలి, ఎటువంటి అసూయ లేకుండా ఇతర భక్తుల పట్ల ఎలాగైతే ఇతర ఎంతో సుగంధభరితమైనటువంటి వృక్షాలు, మొక్కలు తులసి మహారాణితో ఎంత ఆ ప్రాముఖ్యతను ఇస్తూ ఉన్నాయో ఆ విధంగా ఉండాలి అనేటువంటిది మనకి ఇక్కడ తెలుసుకోవలసినటువంటిది. సో కాబట్టి ఇతర భక్తులు నాకంటే మెరుగైన సేవ చేస్తున్నారు కాబట్టి నేను వారిని వెనక గుంజాలి అనేటువంటి ఒక అసూయతో ఉండకూడదు అని చెప్తారు. సో కాబట్టి ఇతర భక్తులు వారికంటే ఇప్పుడు మనం వారిపైన అసూయ ఉండేదానికంటే దాన్ని పాజిటివ్ దృక్పథంగా తీసుకొని మనం కూడా వారిలాగా సేవ చెయ్యాలి, వారిలాంటి అదృష్టం మనకు రావాలి అని భావించాలి. సో ఎందుకంటే ఒక్కొక్కసారి కొంతమంది ఉన్నటువంటి శిష్యులలో కానీ లేదా భక్తుల్లో కొంతమందికి అక్కడ ఉండేటువంటి పరిస్థితుల వల్ల గురువులు వారికి ఎక్కువ ప్రాధాన్యత ఇస్తాయి. గురువు గారు వీడు ఏదో చేస్తున్నా ఊరికే వారితోనే మాట్లాడుతున్నారు, అలాంటి భావన మనలో రావద్దు అనేటువంటి దానికి ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి అంశం. సో కాబట్టి శ్రీల ప్రభుపాదుల వారే చెప్తారు, వారి యొక్క స్వానుభవాల్లో చాలాసార్లు వారు రాసినటువంటి శిష్యులకు రాసినటువంటి వాటిలో చెప్తారట. శ్రీల ప్రభుపాదుల వారు అంటే చాలా మంది అసూయ పడేటువంటి వ్యక్తులను ఎదుర్కోవాల్సింది వచ్చిందని చెప్తారు. ఇస్కాన్ సంస్థను ప్రారంభించినటువంటి సమయంలో ఇక్కడ నుండి ఉన్నటువంటి ఆయన యొక్క ఇతర అంటే ఘాట్ బ్రదర్స్ లాగా ఉండేటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు సహకారం లేదు. ఎందుకంటే ఇంతకు ముందు ఆయనకంటే ముందు ఎంతో మంది బయటకు వెళ్ళి పుట్టి చేతులతో తిరిగి వచ్చినటువంటి వాళ్ళు, ఆధ్యాత్మిక విషయాలని ప్రచారం చేయలేనటువంటి వాళ్ళు. సో కాబట్టి వీళ్ళంతా కూడా సమయము, ధనం వృధా తప్ప నువ్వు అక్కడ ఏం సాధించలేవు అని ఎవరు కూడా సహకరించలేదు అని చెప్తారు. అక్కడికి వెళ్ళిన తర్వాత అక్కడ ఉన్నటువంటి అమెరికా ప్రభుత్వం కూడా బ్రెయిన్ వాష్ చేస్తున్నారు, మా వాళ్ళనందరినీ మారుస్తున్నారు అనేటువంటి ఒక భావనతో అక్కడ వాళ్ళు కూడా సహకరించలేదు మొదట్లో. కానీ వాస్తవానికి అక్కడ ఉన్నటువంటి ఆయన వెళ్ళినటువంటి పరిస్థితులలో అక్కడ హిప్పీ కల్చర్ అంతా ఉండేటువంటి, అంటే అక్కడ ఉన్నటువంటి వారు విచ్చలవిడి నియమాలతో తిరుగుతూ ఉన్నటువంటి సందర్భాలలో వారిని మార్చడానికి అక్కడ ఉన్నటువంటి ప్రభుత్వం ఎంతో ధన వ్యయం చేస్తూ ఉండేటువంటిది. కానీ వారు వెళ్ళిన తర్వాత అందరూ కూడా ఆ విధానాలన్నింటినీ, ఆ విచ్చలవిడి జీవన విధానాలన్నీ వదిలివేసి ఒక క్రమబద్ధమైనటువంటి జీవనానికి వచ్చారు. అలాగే ఇక్కడ ఉన్న వారికి మన భారత ప్రభుత్వం నుండి ఇక్కడ ఉన్నటువంటి ఎవరు కూడా సహకారం అందించలేదు. కానీ వారి గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతులు వారు చెప్పిన, ఎందుకంటే మన దేశము ఒకవేళ ఇస్కాన్ సంస్థ స్థాపించకుండా ఉంటే మన దేశము ఆ పాశ్చాత్య పోకడల దిగుబడి చేసుకొని ఎంతో పతనం చెందేటువంటిది. కానీ సో ఎందుకంటే అక్కడ నుంచి పాశ్చాత్య నాగరికతలను దిగుబడి చేసుకుంటూ అక్కడ ఉన్నట్టు వాటిని పాటించడానికి అనుస్తున్నారు. సో కనుక శ్రీల ప్రభుపాదుల వారి గురువు గారు చెప్పినటువంటి దాన్ని అక్కడ మారిస్తే అక్కడ వాళ్ళు అనుసరించేటువంటి దాన్ని ఇక్కడ చేస్తాం. ఇప్పుడు కూడా చాలా మంది మీరు అనుభవాల్లో చూస్తూ ఉంటారు, మన దేశం మన దగ్గర నుండి వెళ్ళిపోయినటువంటి వాళ్ళు, వాళ్ళ కుమారులు వాళ్ళు అక్కడికి వెళ్ళి ఆ కృష్ణ చైతన్యాన్ని అక్కడున్న వాళ్ళని చూసి వీళ్ళు అనుసరిస్తూ ఇక్కడ ఉన్నటువంటి తల్లిదండ్రులను అనుసరించమని చెప్తున్నటువంటి ఉదాహరణలు ఎన్నో ఉన్నటువంటి. సో కాబట్టి వారు ఈ భారతదేశానికి చాలా మేలు చేసినటువంటి వారు. భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క మాట ప్రకారంగా శ్రీల ప్రభుపాదుల వారు చేసినటువంటిది. ఎందుకంటే పాశ్చాత్యులు అనుసరించేటువంటి దాన్ని మనం అనుసరిస్తున్నాం. ఇప్పుడు ఇస్కాన్ కూడా అదే పరిస్థితిలోకి వచ్చినట్టు, అక్కడ వాళ్ళు చేస్తున్నారు కాబట్టి ఇక్కడ ఎక్కువ మంది అట్రాక్ట్ అవుతూ ఉన్నారు. సో కాబట్టి ఇంకా ముఖ్యంగా మనం చెప్తున్నటువంటిది ఏంటంటే ఇతర భక్తుల సేవను మెచ్చుకోవడం మన భక్తి సేవను వృద్ధి చేస్తుంది అని చెప్తున్నారు. సో ఇక్కడ తులసి మహారాణిని చూసి ఇతరులు ఏ విధంగా అయితే చేస్తున్నాయో అలాగే ఇతర భక్తులు వారి యొక్క సేవను మనము మెచ్చుకోవడం అనేటువంటిది ముఖ్యమని చెప్తారు. అలాగే ఇతరుల యొక్క భక్తి సేవను చూసి అసూయ పడినట్లయితే అది మన భక్తిని శుష్కింప చేస్తుంది అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే ఇక్కడ మనము ఆ ఆధ్యాత్మిక ప్రపంచంలో చాలా సువాసన అందమైనటువంటి పువ్వులు ఎన్నో ఉన్నప్పటికీ అవన్నీ కలిసి తులసి మహారాణిని కీర్తిస్తాయి అని చెప్తారు. సో తులసి మహారాణిని కీర్తించడం ద్వారా ఆ భగవంతుడు సంతృప్తి పొందుతాడు. భగవంతుని సంతృప్తి పరచడమే ప్రతి జీవుడి యొక్క ఇది. సో కాబట్టి
ఇక్కడ మనము చెప్తూ ఉన్నటువంటి శ్రీల మనకి ముఖ్యంగా ఇక్కడ నుంచి తెలుసుకోవాల్సినటువంటి అసూయ రహితంగా ఉండాలి అని చెప్తారు. ఒకవేళ అసూయ పడినట్లయితే అది భక్తిలో ఎంతో ఆటంకాన్ని కలిగిస్తుంది. తద్వారా అతడు ఎన్నో ఎన్నో జన్మల పాటు మళ్ళీ ఈ భౌతిక ప్రపంచంలో ఈ జనన మరణ చక్రాలలో చిక్కుకోవలసి వస్తుంది అనేటువంటి అంశాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా మనము ఎన్నో మంది చూస్తాం. ఈ అసూయ అనేటువంటిది అసురుల లక్షణం. హిరణ్యకశిపుడు తన సొంత కుమారుడినే చంపడానికి, అంటే అసూయ ద్వారా, భగవంతుని సేవలో నిమగ్నమైనటువంటి అసూయ ద్వారా చంపడానికి. సో కాబట్టి అలాగే ఈ అసూయ ఎంతో అనర్థాలను దారితీస్తూ ఉంటుంది అనేటువంటి చెప్తారు. సో ఇంకా అసూయారహితంగా ఉండడం వల్ల కలిగేటువంటి ప్రయోజనాలు తీసుకున్నట్లయితే, సో సాక్షాత్తు దేవాదిదేవుడైనటువంటి శ్రీకృష్ణుడే చెప్తారు అర్జునుడితో, ఓ అర్జున, నీవు నాకుతో అసూయాపరుడవు కానందువల్ల నీకు ఈ విషయాన్ని నేను తెలియచేస్తున్నాను. అంటే ఆ భగవంతునితో సంబంధమైనటువంటి రహస్యము, రహస్యతమము, అతి రహస్యమైనటువంటి గుహ్యతమ పరమగుహ్యమైనటువంటి జ్ఞానాన్ని నీకు తెలియచేస్తున్నాను అంటూ భగవద్గీతలో తెలియచేసినటువంటి అంశం. సో కాబట్టి ఇంకా ఆ ఆధ్యాత్మిక లోకాన్ని గురించి మనం తెలుసుకుంటూ ఉండేటువంటి అంశాలలో ఆధ్యాత్మిక జగత్ గుర్చినటువంటి అతి ముఖ్యమైనటువంటి విషయము ఏమిటంటే, అచ్చట ఉండేటువంటి భక్తుల నడుమ ఈర్ష్వ ద్వేషాలు ఉండవు. ఈ విషయము పుష్పలము నడుమ సత్యమై ఉన్నది. ఇక్కడ మనకు తెలియచేసినటువంటి శ్రీల ప్రభుపాదులు చెప్తున్నారు. సో బ్రహ్మ చెప్పినటువంటి ఆ దేవతలతో చెప్తున్నటువంటి సందర్భంలో ఈ విషయము పుష్పముల నడుమ సత్యమై ఉన్నది. ఆ పుష్పములన్నీయును తులసి మహారాణి యొక్క మహత్యమును చక్కగా ఎరిగి ఉన్నవి. సో అంటూ మనకి శ్రీల సనకనాథులు ప్రవేశించినటువంటి ఆ సనందనాథులు ప్రవేశించినటువంటి ఆ వైకుంఠ లోకమున పక్షులు పుష్పములు సైతము హరిసేవోన్ముఖతమును కలిగియుండును అంటూ శ్రీల ప్రభుపాదులు వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో సాధారణంగా ఈ మాయావాదులు మాత్రమే ఆ కృష్ణుని చూసి అసూయ పడతారు అని, సో వాళ్ళు ఆ భగవంతుడు ఐక్యం కావాలని కోరుకుంటారు అనేటువంటి చెప్తూ ఉన్నటువంటి, కానీ ఆధ్యాత్మిక లోకంలో ఎటువంటి ఆ అసూయ ఉండదు అనేటువంటి విషయాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటి సో అయితే ఇక్కడ ఒక భక్తుడు ఏ విధంగా అసూయ నుండి విముక్తి కావాలో అనేటువంటిది చూస్తే, అసూయ నుండి ఒక భక్తుడు ఎంత బయటపడితే, అంటే భక్తుల్లో అసూయ రహితంగా ఉండగలిగితే ఆధ్యాత్మికంగా అంత వృద్ధి, భక్తిలో అంత వృద్ధి చెందినట్లుగా చెప్తూ ఉంటారు. సో అసూయ ఎంత ఎక్కువగా ఉంటే అంత ఎక్కువగా పతనమవుతాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. సో అలాగే భగవంతుడు కానీ గురువులు కానీ చూసేటువంటి అంశం ఏంటంటే, ఎంత పరిమాణంలో ఉన్నది అనేటువంటిది కాదు, ఎంత శ్రద్ధతో, ఎంత అసూయారహితంగా భక్తి చేస్తూ ఉన్నాడు అనేటువంటిది చూస్తారట గురువులు కానీ భగవంతుడు కానీ చూసేటువంటిది. సో కాబట్టి భక్తులు అనేటువంటి వాళ్ళు మనపై అసూయ పడేటువంటి వాడిని చూసి కూడా అసూయ పడవద్దు అని చెప్తారు. సో తోటి భక్తులు వృద్ధి చెందుతూ ఉంటే వాళ్ళలాగా మనం వృద్ధి చెందాలి అనేటువంటి భావనను పెంపొందించుకోవాలి అనేటువంటి అంశము మనం ఇక్కడ అర్థం చేసుకోవాల్సినటువంటిది. హరే కృష్ణ.